వావ్! అనుకోకుండా వస్తున్న ఈ వర్షంతో చెట్లు, చేమలు, ఆకులు, పువ్వులు ప్రతీదీ పులకించిపోతున్నట్టు కనిపిస్తుంది. ఆ ఉరుములు, ఆ పడుతున్న వర్షం, ఎదురుంగా సప్తవర్ణాలతో కనిపిస్తున్న ఆ ఇంద్రధనుస్సు ఇవన్నీ కూడాను ఏదో మానవాళికి ప్రకృతి ఒక శుభవార్త చెప్తున్నట్లుగా, చెప్పాలని ప్రయత్నిస్తున్నట్లుగా, ఒక మంచి వార్త చెప్తున్నట్టుగా నాకనిపిస్తుంది. మీరు భయపడాల్సిన, ఆందోళన చెందాల్సిన అవసరం లేదు. ఈ మహమ్మారి మీకు శాశ్వతంగా దూరమైపోతుంది. దీని నుంచి విముక్తి మీకు లభిస్తుంది. అందరూ మళ్ళీ సంతోషంగా తిరుగుతారు, ఆనందంగా ఉంటారని భరోసా ఇస్తూ ఒక రకంగా ఈ లాక్‌డౌన్ పీరియడ్‌లో యావత్ ప్రపంచం ప్రకృతిని పరోక్షంగా గౌరవించిందనే చెప్పాలి. అందుకని ఎక్కడా పొల్యూషన్ లేదు. ఇదే కొనసాగితే ఎంత బాగుంటుందనిపిస్తుంది. పుడమి తల్లి తన సంతోషాన్ని ఈ విధంగా తెలియజేస్తుందనిపిస్తుంది. ప్రకృతి తన హర్షాన్ని తెలియజేసే వర్షమే గాని, రైతులకు హాని చేసే వర్షం ఇది కాదు, కాకూడదు. జై హింద్.